ธรรมะ ทั้งอกุศลกรรมก็เรียกว่าธรรมะ แต่ว่าเฮาสิเรียกเขาฝั่งใด คนที่บ่มีศีลบ่มีธรรมนั่นแหละ จึงน่าเสียดาย ชาติที่เกิดมาเป็นคนแล้ว แต่ว่าบ่สามารถทำความเป็นคนให้อยู่ในตนได้ เลวกว่าสัตว์เดรัจฉาน เดรัจฉานสู้บ่ได้ ถ้าสิว่าสัตว์นรกมันก็บ่เคยเห็น เพราะคนจั่งซั้นบ่อาจสามารถที่สิเห็นได้ นอกจากไปเป็นเลย ลงเลย ตกเข้าไปเลย ไปเป็นอยู่แล้ว พวกเฮาบ่ใคร่ควรพิจารณาเอง เพิ่นว่าอบายภูมิสี่นี่มีหยัง นรก บ่เคยเห็น จิตใจบ่สงบพอ พอสิเห็น บ่มีการอบรมสติภาวนา บ่รู้จัก เปรต บ่เคยเห็น แต่เทียบได้ เวลาโลภอยากได้ของผู้นั้นผู้นี้ กล่าวตู่ใส่ร้าย หรือมีเจ้าเล่ห์มายาผู้เสียนำมาของตน นั่นแหละเปรต เปรตดิบๆ ก็แบบนั้น ส่วนนรกฮ้อนไหม้ เวลาเฮาโกรธเกลียดบุคคลผู้ใดผู้หนึ่ง หวังทำร้ายให้เขาเสียชีวิตและทรัพย์สินฉิบหายตายไป สังเกตความรู้สึกตัวเองโลด นั่นแหละ ไฟนรกได้เกิดขึ้นแล้ว เกิดขึ้นกับนรกเป็นๆ นี่คือนรกดิบ ถ้านรกสุกยิ่งกว่านั้นเด้อ เทียบเจ้าของเอาเด้อ ขนาดเฮานอนอยู่ในห้องแอร์นี่ เวลาโมโหให้คน โอ้ย มันปรุงมันแต่งมันนึกไป มันจะฆ่าเขา นั่นแหละ ไฟนรกกำลังเผาใจดวงนั้น เปรตคืออยากได้ จั่งซั้น ผู้ใดหลงมันเป็นจั่งใด จิตใจเดรัจฉานเป็นจั่งใด หลงในลาภยศสรรเสริญ บ่ว่าสิเป็นลาภยศสรรเสริญของตน ของลูกหลาน เรื่องสวนไร่นาต่างๆ หรือสัตว์เลี้ยง เขามาย้องสัตว์เลี้ยงก็ยังดีใจ เนี่ย นั่นแหละ จิตใจของเดรัจฉาน จั่งซั้น ทีนี้ตาเฮาบ่เห็นนรก ตาเฮาบ่เห็นเปรต แต่ว่าตาเฮาเห็นสัตว์เดรัจฉาน มันมาจากไส สัตว์เดรัจฉาน คนชัดๆ เด้นั่น แต่เก่าก่อนเคยเป็นคนมาแล้วเด้นั่น นั่นแหละ เรียกว่าอกุศลกรรมให้ผล กรรมวัฏคือการกระทำทางเจตนาทางใจของเจ้าของเอง เป็นไปตามกิเลสวัฏ คืออยากได้แฮงกับวัตถุสิ่งของทั้งหลายเหล่านั้น รูป รส กลิ่น เสียง สัมผัส อารมณ์ความรู้สึก ต่อมาเมื่อทำผิดศีลผิดธรรมแล้ว วิบากวัฏคือสิ่ง